తిరుమల శ్రీవారి పంచబేరాల్లో ఒకరైన శ్రీ భోగ శ్రీనివాసమూర్తి ఆవిర్భావోత్సవం ఘనంగా జరిగింది. పల్లవరాణి సామవై శ్రీ భోగ శ్రీనివాసమూర్తిని శ్రీవారి ఆలయంలో ప్రతిష్ఠించిన రోజును పురస్కరించుకుని ప్రత్యేక శాస్త్ర కలశాభిషేకాన్ని టీటీడీ ఏకాంతంగా నిర్వహించింది. గరుడాళ్వార్ సన్నిధిలో మలయప్ప స్వామి, శ్రీ భోగ శ్రీనివాసమూర్తి, శ్రీ విశ్వక్సేనుల వారిని కొలువు తీర్చారు. శ్రీవారి మూలమూర్తిని శ్రీ భోగ శ్రీనివాసమూర్తిని దారంతో అనుసంధానం చేశారు. తద్వారా శ్రీ భోగ శ్రీనివాసమూర్తికి నిర్వహించే అభిషేకాది క్రతువులు మూలమూర్తికి నిర్వహించినట్లు అవుతుంది. సప్తగిరి సార్వభౌముని సహస్ర కలశాభిషేకం. వేదమంత్రోచ్చారణల నడుమ శ్రీ భోగ శ్రీనివాసమూర్తికి అర్చకులు ప్రత్యేక శాస్త్ర కలశాభిషేకాన్ని నిర్వహించారు.